ในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จะมีแด่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบในค่ำคืนนี้ อาตมาภาพพระครูโกศล ชุตวิธาน ด็อกเตอร์ วัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้มาพบปะกับญาติโยมทุกวัน ซึ่งก็วันนี้ก็ตรงกับวันตี้ 20 เดือน 9 แฮม 10 ค่ำ วันนี้เป๋นวันศุกร์ ก็ทุกๆ วันนะ รายก๋านนี้ก็ได้ฮับก๋านส่งเสริมสนับสนุน จากท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน เป๋นผู้จัดสรรหื้อพระสงฆ์ได้มาออกรายก๋านทุกๆ วัน ญาติโยมสาธุชนทุกๆ ท่าน ในวันนี้ก็เป๋นวันนึ่ง ตี้ แต่ว่า บ่ใจ้วันนี้ เพราะว่าบันทึกเทปวันนี้ แต่ว่าวันตี้ 19 เป๋นวันแห่งความสำคัญของปี้น้องจาวเหนือเฮา เปิ้นมีก๋านสืบจะต๋า วันตี้ 19 แต่วันนี้มันเป๋นตี้ 20 นะ วันนี้เป๋นตี้ 20 วันศุกร์ ก็มีญาติโยมหลายคู่หลายคนนะมาฮ่วม เนี่ย บางคนเปิ้นอยู่เถิงเมืองนอกเมืองนาเนี่ย ญาติโยม นั่งเครื่องบินมา เปื้อจะมาฮ่วมงานสืบจะต๋าโดยเฉพาะเลย โอ้โห เป๋นตี้น่าปลาบปลื้มปีติเป๋นอย่างมาก และแถมอย่างนึ่ง ข่าวดีของปี้น้องจาวเหนือเฮา เจียงใหม่เฮาจะได้เป๋นมรดกโลก โจคดีแหมจั๊นนึ่งเฮาก็คือเฮาได้มีบุคลากร คือว่าประชาชนคนนึ่ง ก็คือครูบาเจ้าศรีวิชัย จะได้เป๋นบุคคลสำคัญขององค์การสหประชาชาติ ดู สองเด้งแล้วนะ เด้งตี้สามนั่นก็คือ เฮาได้นายกเป๋นคนเหนือ เป๋นคนทางเหนือ ทีนี้ เฮาจะได้มาอู้เกี่ยวกับก๋าน ความสำคัญของมรดกโลก ว่าจาใดทางเจียงใหม่เฮาเนี่ยได้เป๋นมรดกโลกเพราะอะหยัง เพราะจังหวัดเจียงใหม่เฮาเนี่ยนะ ญาติโยมสาธุชนทั้งหลาย ดั้งเดิมตีทีเนี่ยนะ เจียงใหม่เฮาเนี่ย เป๋นราชธานีแห่งอาณาจักรล้านนา คืออู้ง่ายๆ ว่าเป๋นเมืองหลวง เมืองหลวงแห่งล้านนาเฮานี่ปู๊น ไปเถิงเจียงตุงนะญาติโยม แต่ก่อนนี่นะ เจียงตุง แม่น้ำเมา แม่น้ำหยังเนี่ย แม่นหมดอะนะ ก่อน สมัยก่อนเนาะ เขาขยายอาณาจักร และแถมอย่างนึ่งตี้เฮามีเหมือนคนอื่นตี้เฮามี ภาคภูมิใจ๋มาก นึ่ง ภาษากำเมือง จุมปากับกี้ จุมปีกับเก๊า ไก่ปู๊เจ้าเล่า แก๋งใส่ปี๋ต๋าน ปะยอดคนงาม แม่หลอมหล่อเบ้า หันลาบแดงๆ แค่แอมแก้มเหล้า แค่เสรีเมาเรื่องฮัก ใค่ปลูกสลิดติดต้นสลัก หว่านนึ่งป๋ายแม่ซาง กับข้าวมื้อนี้บ่ล้ำกระจ่าง ใค่ใส่ถุงยางฝากไปหื้อแม่บ้าน อันนี้เป๋นข้อสอบของละอ่อนนะ ข้อสอบวิชาเขียนตั๋วเมือง เปิ้นถามว่า ข้าวห้ามเนี่ยเก่าก็ใหม่วะ มันก็ใหม่กั๋นเนาะ ใส่ถุงยางอะ ใส่ถุงเซี่ยวๆ ใส่ถุงยางฝากไปหื้อแม่บ้าน ถ้าใส่บอกไม้ซางนี่นะของเก่านะ ถ้าใส่กระบอกไม้ซางฝากไปหื้อแม่บ้าน อันนี้ของเก่า อันนี้ก็ มันบอก ถ้าใส่ถุงยางฝากไปหื้อแม่บ้าน ก็แสดงว่าของใหม่นะ เพราะว่าเฮามีภาษา อักษรเมืองเหนือ อักษรล้านนา ญาติโยม โพดโธ่ เนี่ยฝรั่งตี้ยอดคอลูมินัสเปิ้นบอกว่า โอ้โห อันนี้มันบ่ใจ้เมือง มันบ่ใจ้จังหวัดนี่ นั่นมันเป๋นประเทศละ นี่แต่ใหญ่ว่า ใหญ่แต๊ๆ ใหญ่เจียงใหม่เนี่ยนะ อันราชอาณาจักรล้านนาเฮาเนี่ย ยิ่งใหญ่ไพศาลมาก แล้วเฮามีวัฒนธรรม แม้เฮาจะตกเป๋นเมืองขึ้นของพม่า 200-300 ปี๋ พม่าบ่สามารถตี้จะเอาวัฒนธรรม เอาความงดงามของบ้านเฮาไปได้ ความงดงามเหล่านี้ก็ยังมีอยู่ หื้อเฮาได้หันกั๋น แม่งามเลิศล้ำ แม่งามเงาใส แม่งามวิไลสดใสบ่เศร้า งามน่านับถือ ยกมือใส่เกล้า สมความงามแม่พระ งามด้านจิตใจ๋ ฟักใฝ่ธรรมะงาม แม่เจ้างามดีเนี่ย อันนี้คือความงามด้านพุทธศาสนา เมตตีจิตอันงดงาม ฝรั่งหลายคู่หลายคนเปิ้นมาแอ่วบ้านเฮา บอก โอ้ เกิดมาบ่เกยปะบ่เกยปบ ทำไมบ้านนี้เมืองนี้ถึงจิตใจงดงามมากอะ เปิ้นได้บันทึกลงไว้ เปิ้นมาแอ่วเมืองเหนือแล้วก็อัน เอากระเป๋าฝากไว้เปื้อนไว้ สตางค์ก็บ่มี สตางค์จะจ่ายมี ไปหลงกั๋นนะ ไปป้ายกั๋นเลยก็บ่ฮู้ แล้วก็หลงเข้าไปตี้อัน เปิ้นจัดงาน สงสัยเขาจะไปเจออันเนี้ยก่ะ โรงทานน่ะ กิ๋นอย่างเดียวบ่ปอ หอบด้วยนะ โอ้ ดีอกใจ๋ดีนะ ใจ๋ดีบ่า เป๋นคน ปี้น้องจาวเหนือ อันนี้ละ เป๋นความงดงามดีมากมากของบ้านเฮา เพราะฉะนั้น ความดีหลายๆ เหล่าเนี้ยนะ คือเฮามีพื้นฐาน คือเบื้องหลัง หรือเฮาภาษาอังกฤษว่าเฮาแบ็คกราวด์ คือพุทธศาสนาเฮาเนี่ย เป๋นขุมพลังทางด้านสติปัญญาของปี้น้องจาวเหนือ เฮามีพุทธศาสนาเป๋นขุมพลังทางด้านสติปัญญา คอยจ้วยเหลือเกื้อกูลกั๋นนะ เฮาก็จ้วยเหลือเกื้อกูลกั๋น วัดวาอารามเต็มไปหมด เหลือผ่อตางใดมีก้าวัดก้าวา อันนี้ยังน้อยอยู่นะเนี่ย แต่ก่อนนี่นักขนาดเลย แต่วัดวาอารามนี่ก็หายไปพ่องก็มี อันนี้แหละความงดงามเหล่านี้ เฮามีพุทธศาสนา พุทธศาสนานั้นเป๋นขุมพลังทางด้านสติปัญญาของปี้น้องจาวเหนือเฮาตั้งแต่ไหนแต่ไรมาละ ครูบาแต่ละต๋นแต่ละองค์แต่ก่อนเนี่ย ครูบาเทิม ต๋อนตี้สร้างตางขึ้นดอยสุเทพ ต๋ามต๋ำนานมันบอกว่าครูบาเทิมเนี่ยเป๋นแม่โคงานด้วยนะ ครูบาเจ้าเปิ้นก็นั่งนัก นั่งคนก็มากิ๋นมาตาน แต่ว่าจี้หั้นจี้นี่ แป๋งหั้นแป๋งนี่ นี่ครูบาโสภา ครูบาเทิมเนี่ย เปิ้นจี้หั้นจี้นี่ เป๋นยอดของนักปราชญ์ เป๋นยอดของนักก่อสร้างนะ ดูดวงดูโชคชะตาราศีอย่างนี้เก่งสมัยก่อน อันนี้เป๋นภูมิปัญญาของบ้านเฮา ญาติโยมสาธุชนทั้งหลาย เพราะฉะนั้นเฮาก็ควรจะอนุรักษ์รักษาเอาไว้สิ่งเหล่านี้ ฮีตฮอยบ้านเฮา ของเก่าล้านนาตี้เฮามีนั้นหลายเยื่องฮ้องของดี มาสมัยนี้ละขว้างตุ้มหนี ป่อยหื้อของดีสูญดีสูญยา บ่ใจ้ว่าแป๋งแก้งคำแส้งซ่า จ้วยพิจารณาถี่จั้น ของเก่าล้านนาตี้เฮามีนั้นล้วนมีก้าอั้นของแปง เฮ้อ เอาแก้วขี้ย้ามาใส่หัวแหวน แก้วก้อสีแดงปกไว้ในผ้า เอา ล้ำฮ้ายล้ำเหลือมาแต๊ บางคนนะ เฮาจ้วยกั๋นฮักษา คือความงดงามเหล่าเนี้ยนะ เฮาหาไหนบ่ได้หรอก บ่ว่าจะเป๋นจ้างฟ้อน อาตมาภาพสอนมหาวิทยาลัยนะ หื้อนักศึกษาปริญญาโทไปทำรายงาน ฟ้อน 17 ท่านะ ฟ้อนสาวไหมเนี่ย มันจะว่าสาวไหม ฟ้อนเล็บเนี่ย 17 ท่า แต่ละท่าเนี่ย มีความสัมพันธ์กับก๋านออกก๋ำลังก๋ายคนสมัยแต่ก่อนก่อ เขาเรียกโยคะนะ มันจะมีอยู่ 17 ท่า หนึ่ง จีบส่งหลัง สอง บิดบัวบาน สาม สอนกางอัมพร สี่ จีบสูงส่งหลัง ห้า บัวสู่ฝัก หก กลาย เจ็ด สะบัดจีบ แปด ผาลายเพ็งไหล่ เก้า สอดสร้อย 10 กินนอนลำ 11 ยอดตอง 12 พรมสีหน้า 13 กระตาทิดแฮ้ว 14 หย่อนมือ 15 จีบคู่งอแขน 16 หงส์ตางปีก แล้วก็ 17 วันตาบัวบาน อันนี้ 17 ท่า เพราะแต่ละท่าเนี่ยจะเอนก๋ายไปเอนก๋ายมา ยกจะยกขึ้นยกลงอย่างเงี้ย แล้วก็จะมีดนตรีบรรเลง แต่ละท่าจะมีความงดงามมาก ฟ้อนเชียงใหม่เลื่องชื่อระบือนาม เราและท่านสงวนไว้ไม่ให้สูญ เอกลักษณ์งามประเทืองจงเกื้อกูล ช่วยกันหนุนรักษาไว้ให้เวียงพิง งามสวดทรงนงนุชดุจดังหงส์ ทั้งเอวองค์ลีลาในท่าศิลป์ งามปากแต้มแย้มขนงดังองค์อินทร์ ใฝ่ถวิลชมนางไม่สางสา อันนี้นวรัตน์ พงษ์ไพบูลย์เปิ้นได้แต่งเอาไว้ งามเหล่านี้มันจะงามแบบพิศวาสขาดใจ๋ งามเกี่ยวกับไอ้กามารมณ์ มันจะเป๋นความงดงามทางด้านวัฒนธรรม อู้ง่ายๆ ว่าเป๋นเกสรแห่งวัฒนธรรมจาวล้านนา แม่อุ๊ยแม่ป้า เปิ้นมาฟ้อนฮอมอะ ฮู้จักก่อฟ้อนฮอมก่อ งานวันดาราเจ้า แม่ดาราเจ้ารัศมี แม่ดาราเจ้ารัศมี อยู่จ้างฟ้อนทุกอำเภอว่ากั๋น ฟ้อนฟรี เปิ้นว่ามาฟ้อนหอม มาหอม แต่ละคน แต่ละคนน่ะ เตรียมเนื้อเตรียมตั๋วมา นวรัตน์ พงษ์ไพบูลย์ ถึงได้แต่งว่า คิ้วเจ้าโก่งโค้งงามเหมือนคันศร ขนตางอนรับใบหน้าในตาหวาน ริมฝีปากยิ้มนิดจริตงาม อยากจะถามนามไฉนสมใจจริง นะ คงอิ่มบุญหนุนเฟื่องนะเอื้องเอ๋ย งามจังเลยเส้นสาวชาวสวรรค์ อ้ายหลงครองปองอยู่ทุกคืนวัน ฮักน้องนัน ฮักแจ่มจันทร์น้องนางสาวจ้างฟ้อน ก็เนื่องว่านวรัตน์ พงษ์ไพบูลย์ เป๋นเฒ่าหัวงู หรือว่าผู้สูงอายุศีรษะงู เฮาเปิดแถมหน้านี่ โอ้ย เป๋นแม่อุ๊ยแม่ป้า อมเมี่ยง เคี้ยวหมาก สูบบุหรี่ขี้โย ดมยาดม มีสะปะ นวรัตน์ พงษ์ไพบูลย์ อันนี้แหละคือเกสรวัฒนธรรมจาวล้านนา อันนี้ญาติโยมสาธุชนทั้งหลาย พระพุทธศาสนานั้นมีความสำคัญต่อความดำรงชีวิตของพี่น้องจาวเหนือ สมัยก่อนนะ พระสิริมังคลาจารย์น่ะ สมัยเมื่อปี๋ยุคทองของพุทธศาสนา เปิ้นแต่งวรรณกรรมชนิดนึ่งคือว่า เกี่ยวกับมงคลสูตร มงคลทีปณี อันนี้ก็เอามาเป๋นหลักสูตร หลักสูตรปริญญา เปรียญธรรม 3 มาเปรียญ 4 เปรียญ 5 ในก๋านเฮียน เฮียนบาลีกั๋น อันนี้ญาติโยมสาธุชนทั้งหลาย เฮาในฐานะตี้เป๋นชาวพุทธ เฮาเป๋นชาวพุทธ เฮาจะต้องดำเนินชีวิตสอนลูกสอนหลาน หื้อเข้าอกเข้าใจ๋ในวัฒนธรรมประเพณี และอยู่ในกรอบของศีลธรรม คนสมัยก่อนนะ เปิ้นบอกว่า รักวัวให้ผูก รักลูกให้ตี รักวัวให้ผูก หมายความว่าจะเอาเจื้อกไปมัดงัวอย่างเดียวบ่ได้ ผูกจิตผูกใจ๋ ผูกไมตรีกั๋น มันเนิดลูบหลัง มันเอาน้ำไปหื้อกิ๋น มันอะไรก็ได้ รักวัวให้ผูก รักลูกให้ตีเนี่ย หมายถึงเอาไม้แส้ไปเฆี่ยนนะ กำว่าตีในตี้นี่หมายถึงตี๋กอบ ตี๋กอบหื้อลูกเนี่ย ได้อยู่ในโอวาท ถ้าญาติโยมไปแอ่วเจียงใหม่ เอ้ย ไปแอ่วเจียงฮาย ไปแอ่ววัดร่องขุ่นนะ เฮาจะไปซี้ภาพของอาจ๋ารย์เฉลิมชัย ภาพตี้เฮาซี้มา เปิ้นก็พับใส่ถุงเท่านั้น ธรรมดา นั่นก็คือภาพ ก็คืองามไปแถมแบบนึ่ง แต่ถ้าเฮาเอาใส่กรอบ ญาติโยม ปอด โทษ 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 ภาพงามอยู่หั้นแล้ว เออ ภาพตี้อาจ๋ารย์เฉลิมชัยเปิ้นเขียนน่ะ ก็งามอยู่แล้ว งามครั้งตี้สองก็คือใส่กรอบ นั่นแหละ กรอบงามขนาด กรอบงามขนาดไหน ภาพก็จะขึ้นเลย เพราะฉะนั้นรักวัวให้ผูก รักลูกให้ตี ตีให้ ตีลูกให้อยู่ในกรอบของศีลธรรม นอนเดิ็กลุกเจ๊า หื้อเจ้าจัดแจ๋ง หมั่นผ่อไขว้แยงสลีเสื้อผ้า เถิงสายอรุณรุ่งขึ้นวันหน้า หื้อตั๋วนงยาลูกเจ๊า อย่าจ๋าปากแข็งกำแฮงนุ่นเล้า หื้อตื่นก่อนเจ้าสามี หื้อหมั่นชำระจ้วยล้างขัดสี หื้อยอดนารีดังไฟนึ่งข้าว ตี๋กรอบหื้อลูกอยู่ในโอวาท อยู่ในกรอบ เรียนวินัย อยู่ในศีลธรรม บ่ใจ้ป่อยหื้อละอ่อนทะเลทลายเหมือนบ่าเดี่ยวนี้ บ่ได้เรื่องได้ราว น่ากลัวมากเลย สังคมยุคนี้สมัยนี้ เปิ้นถึงบอกว่าสมัยต่อไป www.com ทรัพย์สินเงินทองเป๋นของบ่มีก้า ต่อไปในภายภาคหน้า แม่ญิงแม่ย่าจะแก้ผ้าเปลือยก๋ายดู ต่อไปคนเฮาจะลวกตึก แม่ญิงจะสับหมึก ป้อจายจะเจาะหู หมาน้ำจะจ๋ม หมาหินจะฟู ป๋าบ่วง ป๋าทูจะคบกิ๋นเมียน้อย โอ้ ไปกั๋นใหญ่ละ บ่าเดี่ยวนี้แม่ญิงสักยันต์นะญาติโยม ลายเต๋มตั๋ว ลายคุ้มยุ่ม เปิดเสื้อเปิดผ้าหัน โอ้ย บ่ใค่ผ่อละ บ่ใค่อะละละ ป้อจายเจาะหูว่ะ เออ ใส่บ่ต้องต้วยหู โอ้ ใค่เกินไปแล้วนะ เนี่ย หมาน้ำจะจ๋ม หมาน้ำ แม่ญิงจะสับหมึก ป้อจายจะเจาะหู หมาน้ำจะจ๋ม หมาหินจะฟู หมาน้ำจะจ๋ม หมายความว่าคนร่ำคนรวย ป้อแม่ฮักษามรดก อุตส่าห์ซื้อตี้ซื้อตาง อุตส่าห์หาทรัพย์สมบัติอะหยังมาหื้อ เออ ลูกไปเล่นก๋านพนัน ก๋านพนันออนไลน์พ่อง ไปเล่นก๋านพนันก็ฮ้องหยังวะ ไป การพนัน เฮาหันอย่างนี้ว่าหวย หวยออนไลน์ แต่งบ่อนางออนไลน์ หมดเนื้อหมดตั๋ว แล้วเล่นอะหยังก็เหรียญคอยน์อะหยังเนี้ย ซื้อเหรียญคอยน์อะหยังก็เอาลักษณะ ญาติโยมสาธุชนตังหลายฟังหื้อดีเน่อ อาตมาหัน อาตมาอยู่วัดพระสิงห์ ประมาณบ่ต่ำกว่า 20 รายเนี่ย มาไห้โซะๆ มาหาอาตมา ต๋อนแรกเขาเจ้าก็ได้ 18 ล้านกว่านะต้าน เงินอยู่ในบัญชี ถ้าเขาเจ้าจะถอนนะ เขาเจ้าจะต้องเอาเงินไปหาเงินมา ใหม่ๆ ก็ถอนได้ ถ้าถอนล้านนึ่งเนี่ยนะ ก็ต้องเอาเงินไปใส่สักแสนสองแสน เอาเงินสดไปใส่แล้วก็ถอนมาล้าน แรกๆ ก็ได้ก่ะ แกว่า ต่อไปเนี่ย เปิ้นหื้อเอาออปชั่นพิเศษ ถอน 10 ล้าน ต้องเอาเงินสดเข้าบัญชี 500,000 1 ล้านพ่องเนี่ย เขาเจ้าก็ฟั่งไปเอาบ้านเอาตี้ไปวางไปหยัง เอาเงินเข้าอยู่ 4 ล้าน กะว่าจะได้สัก 20 ล้าน ได้ถอนออกมา หลังจากใส่เข้าไปปุ๊บ หายจั๊บ บ่ดิ้นบ่ต้วง เอามือเขาคลิกเข้าไปนี่แล้วกระติ้ง บ่ดิ้นบ่ต้วง บ่หยังสักอย่าง เอาหมดเนื้อหมดตั๋ว เปิ้นก็ปิดวับเว็บหนีไปเหีย หันล่ะ อันนี้ล่ะญาติโยมนะ ทรัพย์สินเงินทองป้อแม่เกยหามาหื้อ กว่าเปิ้นจะได้มาแต่ละบาทแต่ละสตางค์อะ เป๋นเรื่องยาก เป๋นเรื่องใหญ่ หมดเนื้อหมดตั๋ว ส่วนบ่าหินจะฟู หมายถึงคนตุ๊กข์ คนจ๋น คนยาก คนอนาถา กวาดเก็บหอมรอมริบ ญาติโยมสาธุชนตังหลาย อันนี้ก็จะได้ว่าเอามาเล่านะ บ่ได้อวดใผนะ ปี้น้องจาวต่างชาติ อาตมาจะบ่เอ่ยเถิงว่าชนชาติไหนตี้มาอยู่บ้านเฮา เปิ้นซื้อทองเนี่ยญาติโยม ไปซื้อทองคำนะ เก็บ เก็บ เก็บทอง เป๋นก้อนทองแท่ง ทองมันก็ขึ้นติ๊กๆ จากคนตุ๊กข์คนจ๋นขายซื้อทองบาทละ 3,000 30,000 40,000 แต่ก่อน บ่าเดี่ยวขึ้น 50,000 เอาไปขายก็ซื้อ สามารถเอาไปซื้อตี้ซื้อตาง เอาสามารถเอาไปทำหั้นทำนี่ได้ ตรงกั๋นข้ามกับคนบ้านเฮาเมืองเฮา มันก็ยาก เปิ้นมาอยู่บ้านเฮาเมืองเฮาเนี่ย โอ้ มาก๊ามาขาย เปิ้นเถิงฮ้องว่าดินแดนแห่งสุวรรณภูมิ เมืองทองคำโลก เหลียวไปตางใดก็มีเงินมีทอง แต่เฮาและต้านตังหลายล่ะ เยียะหยังอยู่ เพราะฉะนั้นสอนลูกสอนหลานนะญาติโยม หื้อมันมัธยัสถ์เก็บหอมรอมริบเอาไว้ จะไปจ่ายสลุ่ยสลาย บ่าน้ำจะจุ่ม บ่าหินจะฟูเนี่ย คนตุ๊กข์คนจ๋นก็ได้จะได้เป๋น บ้านอาตมาภาพก็ยังมีอยู่ อาตมาอยู่เจียงฮาย ซึ่งเป๋นหลานเนี่ยนะ เป๋นหลานใก้ๆ กั๋นเนี่ย โอ้ ตุ๊กข์ อาตมาเป๋นละอ่อนน้อยเนี่ย อาตมาจะฮ้องเป๋นไป แล้วก็ฮ้องแฟนเป๋นน้า มั่ว เปิ้นสอนหื้อฮ้องน้า เฮาก็ฮ้องน้าไปนะ ถ้าเป๋นคนไทยเปิ้นฮ้องอา ตุ๊กข์ อาตมาภาพเนี่ย แม่อาตมาเปิ้น พอลาเปิ้นเอาข้าวมาแลกป๋าเนี่ย อาตมาก็ถามว่า แม่ ป๋าในหม้อเฮาก็มี แม่เอาไปแลกนี่ แม่ก็ว่า โอ้ เปิ้นมาขอ เปิ้นมาขอบ่ได้ มันก็ผางฮ้ายผางเบื่อ เปิ้นเอาป๋ามาแลก ป๋าแห้งพ่อง ป๋าดุกพ่องเนี่ย แม่ก็หื้อกิ๋น อ๋อ เปิ้นจะอั้นบ่ วันหลังมาอาตมาก็เอาใส่ถุงสะปายถุงไปหื้อเปิ้น บ่าเดี่ยวนี้มีรถปิกอัพ มีบ้านหลังใหญ่ละหั่นน่ะ เออ ขี้เปียลูกฟ้อนอันเนี่ย ร่ำรวยกั๋น มีเงินมีทองเก็บหอมรอมริบ ส่วนคนร่ำคนรวยบางคนเนี่ย ลูกหลานผ่านบ่มีเหลือ หมดเนื้อหมดตั๋วละ อันนี้แหละญาติโยม เปิ้นว่าน้ำจะจุ่ม บ่าหินจะฟูเนี่ย น่ากลัวมากเลย บ้านนี้ ก๋านพนันตางออนไลน์ ก๋านพนันตางเว็บ ก๋านพนันเล่นเกี่ยวกับเล่นอะหยัง เล่นดูบุงดูบอลดูหยัง จะไปเยียะสักเม็ดญาติโยม ซื้อหวยในเฟซในไลน์ ในเฟซในแนวเนี้ย ในกูเกิล ในอะหยังเนี้ยนะ ในคอมพิวเตอร์เนี้ย จะไปซื้อได้ขาด มีหลายถูก ซื้อเต็มๆ เลย ต๋อนมันออก 388 ซื้อหนึ่ง จะได้เงินประมาณสัก 8 ล้านน่ะ เป๋นหวยใต้ดินนะ หวยบนดินนะ หวยใต้ดินเนี่ย เลขท้ายสามตั๋ว บ่จ่ายสักบาท ปิดเว็บ ปิดเว็บหนีเลย โอ้ เดือดร้อนกั๋น โอ้ บางรายก็ถูกแต๊ ถูกหวยหกตั๋วของรัฐบาลอะ บ่ยอมจ่ายแถม ปิดเว็บนี้ อันนี้นะญาติโยม หวังดีกับหวย หวังรวยกับป้อเมียนี่ลำบากเน่อ จะไปเจื้อสิ่งเหล่านี้ ของบ่มีควรนะ ของบ่มีควร เนี่ย บ่าน้ำจะโจ๋มมันเนี่ย บ่าหินจะฟู ป๋าบ่วงป๋าทูจะคบกิ๋นเมียน้อย หมายความว่าอาหารก๋านกิ๋นบ่าเดี่ยวเนี่ย อย่าว่าแต่แมวเลย แมงวันตอมมันยังต๋ายเลย เอายาโฟดิดอนพ่อง เอายาฆ่าแมลงฆ่าหยังฉีดเข้าไป บ่หื้อแมงมาไต่มาตอม แล้วเกิดอะหยังขึ้นล่ะ แล้วคนเอาไปกิ๋นล่ะ ไปเหลือ เพราะฉะนั้นปัจจุบันนี้คนเป๋นมะเร็งกั๋น ไปผ่อตี้อันโรงพยาบาลแผนกมะเร็งเนี่ย นอนเป๋นหลับเลยญาติโยม บ่ใจ้ก้าคนเฒ่านะ คนหนุ่มคนสาวก็เป๋น ละอ่อนก็เป๋นนะญาติโยม เป๋นมะเร็งอย่างเนี้ย สาเหตุมาจากอาหารก๋านกิ๋น ตี้มีผู้ทูลถามพระพุทธเจ้า เอกัง นามะ กิง อะหยังเป๋นใหญ่ สัพเพ สัตตา อาหารัตติกา สัตว์ทั้งหลายทั้งปวงดำรงอยู่ได้ด้วยอาหาร สัตว์ทั้งหลายดำรงอยู่ได้ด้วยอาหาร ถ้าบ่มีอาหารก็อยู่บ่ได้ จะต๋ายก็เพราะอาหารนี่แหละ อยู่ดีมีสุขก็เพราะอาหารนี่แหละ กิ๋นข้าวลำน้ำลง แต่อาหารสมัยก่อนกับบ่าเดี่ยวนี้มันต่างกั๋น เอาสารยาเสพ เอาสารอะหยังเนาะ ปนเปื้อนใส่เข้าไปหื้อคนกิ๋น คนก็บ่ฮู้เคมีนั้นก็กิ๋นกั๋นเข้าไป เอากิ๋นเข้าไปก็ปัญหาเกิดขึ้นมาละ โรคภัยไข้เจ็บตวยมาละ ผลหมากรากไม้ก็ใส่สีใส่หยังเข้าไป สารเคมีก็ฉีดเข้าไป พ่นเข้าไป เนี่ย แล้วมันจะเกิดขึ้นมาละ มันน่ากลัวบ่ญาติโยม เนี่ย ป๋าบ่วงป๋าทูจะคบกิ๋นเมียน้อย เป๋นจาอี้ละ เอาไปต้มไปปิ้งไปย่างหื้อแมวกับสัตว์หยังกิ๋นก็ว่าต๋าย ขนาดสัตว์ยังต๋าย คนเฮาจะไปเหลือ อันนี้แหละญาติโยม เฮาห่างศีลห่างธรรม บ่เข้าวัดเข้าวาหยัง ปะหนานตอมสาธุเม เป๋นกั๋น คนใหญ่เสียใจ๋ ไห้น้ำต๋าย้อย เพราะลูกหลานน้อยเยาวชน เกิดอาวุธร้ายเข้ามาส่นๆ มีจลาจล คนใหญ่เสียหน้า เกิดภัยพิบัติตัดฟันเข่นฆ่า ลืมศาสนาพระพุทธ แผ่นดินจะไหวเกิดเป๋นไฟลุกเผามอดไหม้ทำลาย เนื่องด้วยภัยแล้งน้ำแห้งป่าต๋าย เกิดความวุ่นวายความแล้งเกิดขึ้น เพราะเยาวชนคนสมองตื้นฝ่าฝืนวัฒนธรรมต่ำจ๊า ทำผิดศีลธรรมจิตใจ๋ต่ำจ๊า เป๋นโจ๋รใจ๋กาหน้าดำ สร้างความเดือดร้อนอยู่เป๋นประจ๋ำ เพราะก๋านกระทำลูกหลานต่างๆ เนี่ย มันแม่นแต๊นะ โอ้ น่ากลัว ของบ่ล้างนี่ยากกะยาก ขนาดเป๋นผู้หลัก เป๋นผู้ใหญ่ เป๋นเถิงแพทย์ เป๋นหมออย่างเงี้ย ตี้ฆ่าไล่เป๋นไล่เงี้ย ก๊ายาฆ่า ยาเสียตั๋ว ยาหยังกำฮู้นะ อ่านเป๋นข่าว โอ้ อะหยังมาไร้ใจ๋ ไร้จรรยาบรรณอย่างละ โอ้ คนขาดศีลขาดธรรม บ้านเมืองจึงมีอันเป๋นไป เพราะฉะนั้นเข้าวัดเข้าวา ฟังเตสน์ฟังธรรมอะ สอนลูกสอนหลาน หื้ออยู่ในกรอบศีลธรรม จารีตประเพณี ตี้มันบอกว่า ทั่วโลกานารีมีแบบอย่าง ปราชญ์ยังอ้างเทิดศัพท์นางอัปสร ทุกภาษาเชื้อชาติมีอาภรณ์ อลงกรณ์งดงามติดตามตน ปิดเรือนร่างขอเนื้อนนไม่ยืนยั่ว ไม่ก่อตัวราคะอกุศล เป๋นแบบอย่างสตรีนฤมล ประชุมชนยังเทิดค่ายอดนารี ผู้จงใจแต่งตัวยั่วกิเลส นั่นแหละคือเปรตในก้างร่างดิถี เพราะใจอยากก้อนเนื้อเหยื่อโลกีย์ เป๋นกาลีล่อลวงบ่วงโลกเอย น่ากลัวมากเลย ยุคนี้สมัยนี้ เพราะนั้นอยากจะหื้อบ้านเมืองเกิดความฮ้อนวะวุ่นวะวุ่นวาย เป๋นระวือระวือเนี่ย ปาลูกเข้าวัดเข้าวา ถ้าบ่มีโอกาสเข้าวัดเข้าวา ทำตั๋วเป๋นเยี่ยงอย่างหื้อลูก ทำดีให้ลูก ทำถูกไว้ให้หลาน คนก็ส่วนคน ไม้ก็ส่วนไม้ เป๋นของแบบเบ้าโบราณเฮา เนี่ย อันนี้ขอฝากไว้หื้อกับญาติกับโยม เพราะในฐานะตี้เฮาเป๋นชาวพุทธ พุทธศาสนาเนี่ย พุทธศาสนาเปรียบเสมือนกับบ้านหลังนึ่งตี้เฮาต้องอาศัย คนสมัยโบร่ำโบราณบอกว่า ยังบ่ได้ใส่บาตรพระจะไปกิ๋นข้าวเตื้อ เนี่ย ค คนแต่ก่อนเนี่ย เปิ้นละไปต้องใส่บาตร ต้องไหว้พระสวดมนต์ เอาข้าวไปหื้อหิ้งพระ ปรารถนาอธิษฐานเอา แล้วก็เอาเก็บลงมากิ๋น เสสังมังคลังยะจามิ แล้วคนมาเดี๋ยวนี้ว่าละ ตี้ละ อี้ บ่ได้กิ๋น บ่ได้ พระเจ้าบ่ได้กิ๋นข้าวกิ๋นน้ำ ว่าไปเปิ้น เป๋นเนี่ย เป๋นฮีตเป๋นฮอยลูก อาตมาภาพได้หันแม่อุ๊ยคนนึ่งนะ โยมคนนี้ ลูกเปิ้นเป๋นพยาบาล ต๋อนเจ๊าขึ้นมาเนี่ยนะ เปิ้นจะ อาตมาไปบิณฑบาต เปิ้นจะหันลูกสาว เปิ้นจะเป๋นพยาบาล ต๋อนนั้นยังเป๋นนักเรียนอยู่ เอาข้าวนึ่งนะ ใส่จานเนี่ย เอาไปวางต๋ามหมู่ต้นไม้นะ แล้วก็ว่าคาถา แม่ แม่เป๋นสั่งไว้ ต้นไม้ทุกต้นในตี้บ้านนะ เปิ้นจะเอาข้าวเอาไปวางไว้ เปิ้นว่าหื้อเจ้าตี้เจ้าตางกิ๋น แล้วเปิ้นก็ดำเนินชีวิตมีความสุขนะ ลูกได้เป๋นพยาบาล ลูกได้เป๋นแพทย์ ลูกได้เป๋นอาจ๋ารย์สอนมหาวิทยาลัย ได้ดิบได้ดี ชีวิตมีความสุข เนี่ย อันนี้แหละญาติโยมสาธุชนทั้งหลาย เฮาในฐานะตี้เฮาเป๋นชาวพุทธ เฮาจะต้องมองจุดนี้หื้อดีๆ จะไปปล่อยปละละเลย พุทธศาสนานี้มีความสำคัญเป๋นอย่างมาก ใผบ่ได้ศึกษาวัฒนธรรมประเพณีวัฒนธรรมเนี่ย ก็จะมาโจมตีละ สมัยก่อนสมเด็จพระนเรศวรมหาราช ก่อนตี้เปิ้นจะไปออกศึก เปิ้นจะสวดอิติปิโส สวดพาหุง พระสงฆ์ตี๋ระฆังย่ำฆ้องพระสุริยศรี อัคคีพินาศพิฆาตราวี นะ พอกู้บ้านกู้เมืองได้เป๋นใหญ่เป๋นโต อยู่ดีมีสุข หาว่าง่าว พระพุทธเจ้าไม่ได้สั่งนะ สวดมนต์ไม่ดีอย่างนั้น สวดมนต์ โห อะหยังอะ เสร็จจากนาฆ่าโคถึก เสร็จจากศึกฆ่าแม่ทัพ ยามตกอับฆ่าเมียเอาประกันน่ะ ได้ดิบได้ดีลืมกะ ลืมคนเก่าคนแก่กะ ลืมกำพืชตั๋วเก่ากะ เพราะฉะนั้นแผ่นดินตี้อยู่ตี้มันก็อยู่แผ่นดินของคนง่าวกะอันน่ะ ตี้เฮากู้บ้านกู้เมืองมาเนี่ย พระสงฆ์มีบทบาทอย่างมาก จะออกศึกออกหยัง เปิ้นมีเขียน เขียนเตียน สะเดาะเคราะห์สะเดาะนามหยังต่างๆ นานา เป๋นขวัญก๋ำลังใจ๋หื้อกับทหารตี้กู้บ้านกู้เมือง เป๋นอย่างเงี้ย แล้วตั๋วเองเป๋นใผ เก่งขนาดไหน มาโจมตี๋จะอั้นจีมาโง่อย่างนั้นโง่งี้ว่า เอ้ย โอ้ เป๋นบ่ดีบ่ล่างดีว่านะ ของอย่างนี้นะ ญาติโยมสาธุชน โอ้ วันนี้อู้มาเกินเวลาแล้วเนี่ย บ่ฮู้จะบันทึกได้ก่อนเนี่ย วันนี้ก็ขออนุโมทนาเน้อ ญาติโยมสาธุชนทั้งหลาย อาตมาภาพพระครูโกศลสุตตวิธา ดอกเตอร์ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ก็จากญาติจากโยมไปก่อนเน้อ วันศุกร์หน้าก็จะมาพบกั๋นใหม่ในวันศุกร์หน้า ตรงกับวันตี้ 27 นะ ขอเจริญพร